係啦，今日就我嘅正道經題目啦，愛在中秋係嘛？中秋裏面要好多愛先得。咁過兩日星期二係咩節日啦？係啦，答案都寫咗喺上面啦嘛，中秋節。所以喺呢度咧，提早同大家講聲中秋節快樂。咁啊，中秋啦，喺唔同嘅地方咧，咁就有唔同嘅習俗，係咪啊？但係一般人都會做嘅嗰幾樣嘢咧，就係一家人喺埋一齊，係咪？食月餅啦，賞月啦，係嘛？睇花燈啦，猜燈謎啦，咁樣就喺中秋咧係一個團圓嘅日子。但係因為我哋咧身在澳洲啦，係咪？今日咧就未必可以真係一整家人一齊去團聚啦。咁但係阿 K 爸爸媽媽好咯，飛過嚟專登一齊過中秋節。嚇幾錫個女咁樣，咁我個女就唔係咁啦。我個女因為好忙，好忙，又唔係唔乖，好忙，所以咧，因為佢喺英國翻工啊，咁所以今年咧中秋咧，咁又係得翻啲老人與我嚇，同埋我先生咁樣樣，咁所以就唔能夠真係一家人喺埋一齊咁樣樣。咁但係咧，好感謝神啦，係咪？因為雖然我哋自己個家可能有啲家人仲會喺海外，但神為我哋預備咗一個咁大嘅一個屬靈嘅家，係嘛？預備到弟兄姊妹，讓我哋能夠喺呢個咁大嘅家庭裏邊一齊慶祝啊中秋節。咁我哋廣東話嘅慶祝咧，就會係喺下個星期六嚟緊嗰個星期六，係過咗屋企個節先。因為教會一般咧就唔過正日嘅，正日咧就係留俾弟兄姊妹自己喺屋企過，咁就我哋咧嘅 celebration 咧就會喺嚟緊嗰個星期六咁樣樣。但係今日嚟嘅人，所有人都有獎品嘅，因為琴日咧好多姊妹啊，佢哋好有心啦，我哋姊妹團契啦，咁佢哋一齊咧去做月餅，好用心做，由朝頭早做到晚。做到咧夜晚成六點咁多，係嘛？咁而且咧，嗰啲月餅咧唔單止靚，仲好好食，要推銷一下先。靚，好好食啦，仲係每一個都係好獨特嘅，每一個都唔一樣嘅。你會發覺揾唔到一個係一樣嘅，因為係手工製作，全手工製作係嘛？然後咧就裏邊咧唔單止有兩款餡係嘛，有豆沙啦。仲有早人，更重要的仲有一種餡就係咩？滿滿嘅愛心，係嘛？大家陣間食嘅時候咧，啊，每人會有一個啊，永不落空，大人細路都一樣。大家陣間食嗰陣咧，要慢慢去品嚐感受一下嗰份嘅愛心，仲要記得多謝我哋咁辛勞嘅姊妹，係嘛？咁中秋啦，咁亦都首先學下 Terence 牧師一貫作風係嘛？大家記唔記得李白嗰首係咪要提一提？嗰首《靜夜思》係嘛？就有一句叫咩咧？抬頭望明月，低頭思故鄉。我就係識咁多嘅啫。咁當日李白咧係嘛喺嗰個窗外邊去望到個空中嘅時候，嗰、那個明月嘅時候，就不禁低頭思故鄉係咪？想起遠方嘅家鄉。咁今日適逢中秋節。我亦都選咗一首嘅詩嚇，唔係李白，係喺聖經裏邊嘅一首詩歌，就係詩篇126篇，嚟表達我哋對家鄉嗰個思念，同埋亦都反省喺度反省咧神對我哋嘅愛同埋恩典。嗱呢首詩歌咧講個詩歌嘅背景就係當日咧猶太人啊，人在他鄉，有屋企翻唔到去，有故鄉翻唔到去，點解？因為咧，佢哋被掳啊！啊，被掳喺公元前咧586到538年間咧，咁耶路撒冷咧就被巴比倫咧攻破啦。咁以致咧由大國家破，嗰陣真係家破人亡啦。咁巴比倫人咧就將猶大人咧就掳咗去翻自己巴比倫嗰笪地方，咁去打工啊，做奴隸啊，咁樣樣咯。咁所以當時大部分人咧都被掳去巴比倫，咁嗰啲流亡喺外邊嘅人係咪有屋企翻唔到去？咁佢就好思念家鄉，咁好希望有一日咧能夠回歸翻翻去自己嗰個出生嘅地方嗰、那個故土係嘛？所以就寫咗呢首詩篇126首，表達佢哋嘅期望。
咁詩篇裏邊咧用咗三幅嘅圖畫俾我睇到，三幅圖畫去表達當日以色列人嘅渴望。第一幅係咪？第一幅嘅圖畫就喺第一節，詩人話：回歸嘅時候，我哋好似做夢咁樣樣，好似發緊夢咁啊，令人難以置信，係嘛？而且大家都好開心。如果我有回歸嗰一日，大家都好開心嚇。咁、啊、就好似可能啲心情咁好難以言喻啊。但係雖然難以言喻，好似我哋翻香港嘅時候，係咪我哋大人細路都會好期待啊？翻香港喎，話俾我聽，主日學小朋友，我要翻香港啊，係咪咁樣？好好期望，然後開始收拾行李嗰陣時候，就已經心情好興奮啦，係嘛？去到機場嘅路上邊，哇！就快可以到啦，咁樣樣。然後坐上飛機嗰陣時候，哇！仲有幾個鐘就到啦。然後飛機一 land 啫，即刻快啲去攞行李，係嘛？希望快快咁樣就衝出去啦，咁樣一打開嗰個機艙門，滿滿咩味道啊？家鄉嘅味道，係咪個空氣係唔同？雖然空氣又唔一樣，冇話好壞，但係係家鄉嘅味道，係嘛？家鄉真係好啊，即係咁樣樣。咁係咯，即係以色列人嗰幅圖畫係嘛？嗰種好難以哇！如果我翻到屋企，好開心，我哋可以其實翻香港，雖然係好簡單，但係我哋都能夠感受到以色列人嗰種，如果有一日可以翻到去嗰種嘅期盼，嗰種興奮。咁以色列人第二幅嘅圖畫咧，就喺第四節，個詩人咧就求神話將被掳嘅人回歸神啊！你快啲帶嗰啲被掳咗嘅人翻去以色列啦，咁樣。就好像咩啊？就好似南地嘅河水復流一樣。南地嘅河水咧，就係有季節性嘅。夏天嘅時候咧就乾噶嘛，冬天嘅時候咧，雨水咧再次去灌滿咗嗰條河。呢個係百姓嚇當日嘅百姓對回歸嘅思念，希望有一日咧，啲百姓好似河水一樣咁翻去自己嘅故鄉。其實用河水去比喻咧，亦都俾我哋睇到回歸嘅必要性同埋時間性。回歸係必然嘅，回歸係一定要翻去噶啦，有一日咁樣。因為佢哋知道啊，神掌管一切，神亦都係信實嘅。神講過嘅嘢咧，一定會應驗啊。因為喺耶利嗱，其實喺耶利米書嗰度都講到係嘛，神藉住耶利米先知去發出預言，嗰度話。耶和華如此說：為巴比倫所定的70年滿了以後，我要眷顧你們，向你們成就我的恩言，使你們仍回此地。這個是神的應許，是吧？而是神的而且確是這樣做。所以當以色列人的時候，他希望神啊，你真的將我們去帶回去吧，這樣。第三幅的圖畫也都是幅幅都是很漂亮的。第五到六節那裡嗰度講流淚撒種必歡呼收割嚇，被掳咗出去嘅人係嘛，就好似撒種一樣撒咗出去。撒種係點樣樣㗎？係好痛苦啊！點解痛苦啊？得個造字睇唔到收成，冇收成得個造字係嘛，所以係痛苦嘅。但係去到收割嘅時候、收成嘅時候，哇就好開心啦！原來滿滿都係田裏邊都係嗰啲禾菌係咪啊？咁以色列人亦都係啦，係咪？佢當日佢哋去到嗰、那個被掳之地，去到巴比倫嘅時候，佢哋回歸嘅時候都係會收穫滿滿嘅。佢係有咁樣嘅期盼，因為喺耶利米書同樣嗰度預言到係嘛？嗰度信上說：萬軍之耶和華以色列的神對一切被掳去的。就是我使他们从耶路撒冷被掳到巴比伦的人如此说：你们要盖造房屋住在其中，栽种田园吃其中所产的，娶妻生儿女，为你们的儿子娶妻，使你们的女儿嫁人生儿养女，在那里生养众多，不至减少，是吗？这个是神的对他们一个预言，也是一个应许。所以以色列人虽然人在他乡，但是神祝福他们，仍然祝福他们。所以当他们回归的时候，人数没有减少，是吧？也都收获满满，带着禾菌回去。诗人这三幅图画呢，给我们看到，是吧？以色列人对故乡的思念，
同時期望，亦都向神去祈求。但是在那個無奈的當中，在被掳的時候，他們因為有神，沒有失去這個的盼望，甚至有一天一定會滿載而歸。今天我們人在澳洲，是吧？雖然呢不是好像以色列人那樣當日被掳來到這裡，在香港被掳來到，不是，但是也都是因著不同的原因，我們離開了香港。有些是尋求更好的生活，有些是很無奈，是吧？有些是被迫，很多的原因以致到我們來到這裡，今天坐在這裡一起的聚集。但是無論出於什麼原因，我們對家鄉總有那份思念，是吧？我們對香港都很思念，那份養育我們的土地，是吧？我們成長的地方。很多人一想起，我試過跟一個牧師講起，去到哭流眼淚，他是男的，我是女，是吧？在我面前去流眼淚。咁我自己呢都三年冇翻香港啦，咁我諗在座可能我最耐冇翻過去啦，即係咁樣。我都好思念，特別好思念香港嘅美食啦，係嘛？我都曾經講過旺角小食咖喱魚蛋，係嘛？俾幅相你睇下先，咖喱魚蛋係嘛？仲有炸豬大腸、炸三寶。是吧？這些都是每次回香港一定要吃的，這樣。記得有一次呢，我和我女兒這裡出生的嘛，但是她最喜歡吃的，你猜不到什麼，就是炸大腸了，這樣。那就跟我女兒，我們一家回去，那就由街頭，女人街街頭，每一檔都會吃到街尾，即是試一下買少少，一路吃到街尾，看看哪檔最好吃，這樣。好吃的那檔就買多一點，這樣。咁唔單止咁樣啦，係咪啊？香港好多美食啊，仲有我印象難忘係咩啊？呢度絕對冇得食嘅咩咧？蛇羹啊，蛇羹真係冇得食。咁咧蛇羹我哋去開咧，即係阿 Ben 帶我去嘅，佢知道呢啲地方多啲啊嘛，成日去嗰間。即係食蛇羹嗰啲地方，大家都知㗎啦。嗰啲鋪頭係好舊式㗎嘛，哇！好有呢、這個而家好有咩咧？好情調啊，好情懷啊，係咪懷舊咁樣樣？咁咧就裏邊咧就啲四方台啊，咁啲好凳咧好簡單嘅咁樣。咁咧有位你就要坐㗎咯，有位坐落去，時時都要搭台嘅，係冇機會唔搭台嘅咁樣樣。咁咧就有一邊食啦，一邊食咧。一邊你就會看到旁邊嗰啲籠嗰啲蛇，籠裏邊啲蛇咧喺度爬嚟爬去，所以食嗰陣時咧有少少壓力。我覺得可能是因為咁咧，呢個老闆嘅策略嚟嘅，老細係嘛，即係覺得因為每次你食完好走啦，即係咁樣，絕對唔會坐多陣，食完就走即刻埋單。但係咧，即係因為太好食啦，所以喺咁樣嘅環境底下咧，你仲要去食嘅咁，即係好耐冇食啦咁。除咗蛇羹，仲有大牙雲吞麵啦，係嘛？新鮮嘅草菇啦，哇！仲有我最中意食嘅，又係梅菜蒸皖魚啊！呢度冇皖魚食啊，有星斑，你明唔明啊？真係有星斑都不如故鄉皖魚，即係咁樣咁。但係真係冇得食咯。我試過咧喺唐亞超咧買咗一包咧係 frozen 嘅，但係完全唔同味道咯，即係咁樣。咁所以冇辦法啦，咁所以就有陣時咧，我都會睇 YouTube 嘅香港有咩好食啊咁樣，你只能一睇，咁佢就一睇咗之後咧，佢不停會推介出嚟俾你睇，睇更多。咁啊有一日 Ben 話：喂，你睇咁多呢啲做乜嘢啫？我話睇下啊嘛，即係我想睇下因為太懷念啦。佢話：你話唔好睇啦，睇咗又唔能又食唔到，好辛苦噶喎，即係咁樣。所以咧，佢唔睇嘅，我睇嘅，我繼續睇嘅，即係咁樣。所以移民咧，即係好唔容易啦，係咪啊？就係將我哋嘅根嚇，從我哋嘅我哋嘅故土裏邊挖出嚟，然後移植咗喺澳洲呢笪咁嘅地方，新嘅土地上邊。喺呢度咧，我哋要重建自己嘅家園，係嘛？要建立新嘅群體，新嘅朋友圈。好似喺上個星期六，係咪？我哋就有香港人聚會啦。咁我同一啲女仔去傾偈啊，咁佢哋都係嚟咗冇幾耐。有啲覺得
我再不出来，我怕没得出来，所以很匆忙地就出来了。有些就是来了一段日子，但是又未找到工作，所以很彷徨。有些就是找到工作了，但是很不适应那个文化，这里的文化、上班、各样东西、环境，很不适应，所以但是又觉得很没办法，没办法，就唯有忍耐啦，是吧？所以都看到他们在那种无奈的一个里面。那不单止要那些啦，移民还要适应什么新的语言啦，是吧？要去，很多人都要去上英文班啦，去翻英文班，是吧？还有新的一些的规则，一些的文化，一些的法律，可以说有时候呢，即可能你用回旧那套在这里生活呢，分分钟犯法，是吧？即不知道的犯了法了。譬如说小朋友你管教他的时候重手了一点，即那你就即不是不重手，即你出手就已经不行了。即香港你就重手才有事，出手没问题，在这里出手都不行又有事。这样好像有阵时很大的压力，家庭成家来到，是吧？一家大小有工作啊，有新的学校啊，小朋友啊等等压力，那导致到可能夫妻的关系也都不和谐。有時呢講講下就可能又出手了，那你又中招了，又有事了，就是這樣。所以很多東西，新的東西令到我們是很難適應，但是又要去必須適應，有時是很多的無奈在裡面。就算有時即是有些人來了澳洲很久，但是都適應不到這裡生活咯，啊，所以这个新的这个即是一个移植，是吗？从香港移到这里，要适应新的土壤、新的水土，是吗？新的人情，这个是一个痛苦的一个过程，也都是很漫长、很漫长的一个过程。有些人甚至乎真的很难，以致到真的没办法。咁我哋自己咧都係移民啦，係嘛？移咗耐都係移民。咁我哋嘅教會咧係一間移民嘅教會，喺移民嘅群體裏邊。咁我哋能夠為新移民去做啲咩嘢嘢咧？咁樣，好似上個星期我哋喺教會裏邊舉辦一啲新移民嘅一啲聚會啊，啊慶祝中秋同佢哋一齊之外，咁當然我哋教會都有啲恆常嘅活動啦，譬如話我哋開放俾一啲群體去喺呢度玩 board game 啊。我哋會開放俾群體玩講兒童故事啊，咁樣樣。咁我哋啲弟兄有弟兄就開設咗啲移民嘅網站，即係話介紹你嚟呢度嘅時候，你可能會你遇到啲咩情況啊？你交通點樣樣啊？你稅務點樣啊？福利點樣？學校點樣？俾好多嘅信息佢哋。咁又有啲平台喺度，你有問題可以問啊！啊，呢啲我哋都係我哋教會弟兄姊妹做嘅嘢。咁亦都英文堂亦都好踴躍啦，去開英文班，去幫助新移民去適應呢度嘅環境。咁但係做咁多嘅嘢，其實我哋所做嘅嘢係好有限，我哋對佢哋嘅幫助係好有限。但其實有一樣嘢我哋可以做嘅，係更加能夠幫到佢哋，就係我哋將神係嘛介紹俾佢哋認識。帶到他們的面前，讓他們能夠得到更大的幫助和依靠，令到他們的心靈有一個停泊的港灣。在今天的詩篇裡面告訴我們，以色列人因為有神，所以在秘掳的地方仍然心存盼望，是吧？我們也是一樣，今天我們人在澳洲，我們有困難、有挑戰，甚至有危機，是吧？如果我們有神，我們就不會絕望，因為有神就有可能，就沒有絕對了。因為有神就沒有絕對，是有可能會有扭轉的局面。神就是那個不可以預測的那個的因素，是吧？好像主耶穌在馬太福音那裡說什麼，他說在人事不能，在神卻不然，因為神凡事都能，只要神願意就沒有難成的事。這個就是神对我们的重要性了。另外今天我们从诗篇里面去谈到以色列人的两个，其实两个主题，一个就是秘掳，一个就是回归，是吧？反思今天的我们，虽然我们在这里就不是秘掳，
但亦都係人在他鄉。咁我哋嘅回歸咧，我哋係咪真嘅想去翻去離開嘅地方咧？如果唔係，我哋又可以去邊度咧？我回歸去邊度咧？係咪？咁我哋出世嘅地方係咪就係我哋唯一嘅家鄉咧？咁樣樣嗱，就好似我自己咁樣，我咧喺廣州出世嘅，喺香港長大，然後移民咗去紐西蘭啦，係咪？有啲弟兄有啲姊妹都同我一樣，跟住再移嚟澳洲，哇！移嚟移去，人生好漂泊，即係咁樣。咁我嘅故鄉喺邊度咧？係咪？我故鄉喺邊咧？有人話咁啊，可能係你故鄉就係你嘅起點，係咪？你嘅起點。但係如果真係按起點嚟講咧，咁當創造主創造我哋嘅嗰個 moment， 嗰刻先叫做起點喎。嚇，嗰個先真正係我哋嘅故鄉喎，係嘛？好似頭先讀嘅希伯來書嗰度講，他們若想念所離開的家鄉，還可以回去的機會，他們卻羨慕一個更美的家鄉，就是在天上的。所以神被稱為他們的神，並不以為恥，因為他已經給他們預備了一座城。嗱，的確嘅係嗰個回，即係個離開嘅地方，香港係嘛？我哋仲可以翻去睇睇。但有一日，當我哋喺地上嘅日子結束嘅時候，係嘛？我哋仲係要翻到去人嘅源頭，人嘅源頭，人嘅起源啊！亦就係嗰個更美嘅家鄉，嗰就係神喺天上為我哋所存留嘅，亦都係我哋所渴慕嘅，係嘛？地上有種種有唔公義，有好多嘢，但係喺天上嗰個係絕對公義嘅，係嘛？啟示錄話俾我哋聽，嗰度冇眼淚，冇死亡，冇悲哀，冇痛苦，嗰個係我哋真正嘅家鄉。但係咧，唔係所有人都可以去嗰、那個最美的家鄉，係嘛？因為有啲人佢哋嘅終點咧係另外一笪地方，就係、是、啟示錄裏邊嗰笪地方，係嘛？嗰度話他又對我們説：都成了，我是阿拉法，我是俄梅加，我是初，我是終，我要將生命泉的水白白賜給他們。賜給那口渴的人喝，得勝的必承受這地為業。我要做他的神，他要做我的兒子。唯有膽怯的、不信的、可憎的、殺人的、淫亂的、行邪術的、拜偶像的和一切說謊話的，他們的份就在燒著硫磺的火湖裡，這是第二次的死。所以即是人有兩個終點，去到最尾都是，是不是一個更美的家鄉，有一個不是很美的家鄉，是不是？那我們如果是這樣的話，我們就要為到我們將來作好預備。其實你去最美的家鄉更容易來過澳洲啊，是不是？一經申請立刻辦理，而且不需要有什麼證明文件，是不是？沒有財務審核，沒有年齡上下限，是不是？最好就是不用考雅思，因為有些小朋友以前學生考雅思考到16次，是吧？真的很艱難。更加不需要的就是一樣，最不需要的一樣就是什麼？良民證。因為呢，去那更美的家鄉，第一個條件就是你要承認你自己是個罪人。可能呢，我提到這裡的時候呢，大家會覺得即可能有些未信主的朋友會覺得我沒有犯法，我來澳洲都有良民證，我沒有罪的，是吧？為什麼我要承認我是個罪人呢？但是基督徒呢，和法律上的法律的標準跟其他人的法律標準不一樣，我們是以神的律法為準則，是吧？如果人覺得自己是沒有罪，那就要看看呢下面羅馬書這段裡面所說的事，你有沒有犯呢，是吧？這段裡面列出了人很多的罪，是吧？我就不一一細讀了，但是如果你覺得你會不會犯了其中一樣東西呢？如果你犯了其中一樣東西，你就 就有罪了，就不是沒有罪了，是不是？我們有沒有我們有沒有做過一些譬如說譬如說妒忌人啊，是吧？我們有沒有一些即是說背後說人的東西呢？我們有沒有對那些傷害我們的人有沒有心懷怨恨，有沒有惡毒啊？或者是我們有沒有驕傲呢？我們有沒有自誇呢？我們有沒有違背父母？有沒有沒有憐憫人呢？如果即我相信沒有人
其中一條冇犯過，係咪啊？所以喺神嘅標準裏邊，我哋所有人都係罪人。如果我哋承認，如果我哋願意承認自己冇辦法得達到神嘅標準，即係無罪嘅標準，願意承認自己係個罪人，咁我哋就符合咗天上公民嘅第一個要求啦，係咪啊？即係如果你承認你係罪人，你就符合咗第一個要求，好簡單。第二就係我哋要承認自己需要耶穌嘅拯救。相信他是神，并且接受他的赦免，心存悔改，这样我们就满足第二个要求了，是不是？那以后呢就可以去更美的家乡。但很可惜的是什么呢？那这个很简单的要求呢，哎呀，比移民澳洲还更加难，可能对于某些人来说，是不是？所以澳洲都移民了，但是天上的资格还没拿到，就是因为我们不愿意去相信。所以今天我特別將中秋節這個送大禮，將這個好消息告訴大家，是吧？希望你們即是今天如果還未接受耶穌的人，希望你們不要擔言了，是吧？要快快的去相信他。我們看看第二、第三節那裡說什麼，我們滿口歡笑滿舌歡呼的時候，外邦人中就有人說，耶和華為他們行了大事，耶和华果然为我们行了大事，我们就欢喜。这里告诉我们什么？在历史的里面，我们看到神的作为，在以色列人的身上，我们看到神兑现了他的承诺，看到预言的应验，最终那些被掳的人真的回到自己的故土，是不是？国家灭亡了2000年，仍然可以复国。就好像第二节那里讲的这样，就是不信的人，不信的人都看到神的作为，是不是？这些是事实，没人能够推翻的，这个是历史。既然神是真实的，那为什么我们不愿意去相信祂呢？是不是？而无论是神的拯救我们也好，或者在以色列人被掳的时候赐给他们盼望也好，还是祂为我们预备了那个更美的家乡也好，这个都出于什么？都是出于神的爱，甚至乎我们犯罪，他差派了他的爱子耶稣基督来帮我们，这个都是出于神的爱，是吧？他创造了我们，没说抌低我们，而是继续的看顾我们，我们犯罪他拯救我们，也都愿意跟我们同行，这样的一个位的神做到这样了，是吧？我们还有什么疑惑呢？我们还有什么不满呢？是不是？而不愿意相信他，跟从他呢？所以盼望这个中秋节对你来说是不一样的中秋节，盼望我们不单止思念我们地上的家乡，更加思念天上的家乡，渴慕那个家乡，不单止跟家人一起团聚，也都能够在敬拜的当中，我们与神重新的联合，与神团聚。让我们一同的祈祷。亲爱的天父上帝，我们感谢你作我们的神，令到我们虽然今天我们人在他乡，但我们仍然有所依靠，令我们在不确定的当中，我们仍有盼望。主，我们也都多谢你赐给我们这个属灵的大家庭，让我们能够有弟兄姊妹彼此的关照，彼此的相爱。求你继续带领我们的教会，也都使用我们的教会成为你爱的管道，福音的出口，让更多的人能够来到认识你，得着你。祷告奉主耶稣基督的名字祈求，阿们。